안녕하십니까? 지금은 엔진에 불이 들어왔다고 해서 다이그노스를 하려고 하는데, 이거 항상 자주 나오는 거라 보여드리면 좋을 것 같아서 그리고 싶습니다. 일단은 여기 엔진에 불이 들어와 있죠? 그래서 제가 스캔을 직접 해봤습니다. 현대에서 제공하는 스캐너예요. 진단을 해보면 코드가 두 개 떴죠. 일단은 실린더 넘버 3 미스파이어에 대해서 먼저 알아보겠습니다. 현재 지금 엔진에서 일어나고 있는 모든 데이터들을 볼 수가 있습니다. 여기 보시면 여기 엄청나게 많은 것들이 있죠. 데이터. 지금 여기 보시면 미스파이어 카운터 1, 2, 3, 4 데미지 미스파이어 카운터 1, 2, 3, 4 이렇게 나와 있어요. 근데 지금 미스파이어가 나오면 이게 카운트가 되는데 몇 번 됐다고. 자, 그럼 여기서 엑셀을 한번 세게 밟아 보겠습니다. 예, 여기 보시면 여기에 3번에 미스파이어 5번 뜬 거 보이죠? 많지 않죠? 근데 엑셀을 또 다시 한번 밟아 보면 이렇게 살살해서는 안 하고 오, 82번 168번 지금 나오는 게 보이죠? 그러면 제일 마일리지가 156,000이거든요. 이때 이그니션 코일이 많이 망가져서 돌아와요. 10만 넘으면 많이들 오시는데 이그니션 코일을 먼저 한번 바꿔보도록 하겠습니다. 뜨거. 이걸 제끼고, 와, 이거 쥐가 있네. 쥐똥. 벌레도 먹었습니다. 더러운데 이거. 이건 이그니션 코일은 디스트리뷰터 시스템이네. 예, 저 이그니션 코일 케이블을 이렇게 떼봤습니다. 1번, 2번, 3번, 4번인데 보시면 3번에만 이렇게 색깔이 좀 다르게 돼 있네요. 제가 이 스파크 플러그를 떼봤는데 1번, 2번, 3번, 4번. 3번 보시면 아시겠지만 여기에 까만색이 있어요. 뜨거라. 이게 여기 이렇게 안에 들어가서 여기 스파크가 얘가 나가지고 전기가 들어가서 스파크를 내는 건데 이게 보면 이게 하얗잖아요. 알킹이 있었다라는 것 같거든요. 이게 이쪽을 통해서 여기를 들어가서 여기 스파크가 튀어야 되는데 여기를 못 들어가고 옆으로 튕겨져. 여기는 이제 세라믹 도자기인데 도자기가 인슐레이션 역할을 해요. 이쪽으로 안 튀게끔. 제가 알기로는. 근데 여기로 튀었다라는 거는 제대로 지나가지 못하고 그 스파크가 옆으로 튀었다라는 겁니다. 저는 그래서 스파크 플러그와 이 스파크 플러그 케이블을 교환해 줄 생각입니다. 한번 교환하고 나서 어떻게 테스트 결과가 바뀌는지 보시죠. 이렇게 스파크 플러그와 케이블을 바꿨습니다. 한번 보시죠. 어떻게 됐나? 예. 일이 너무 많아가지고 정신이 없는데 이제 한번 데이터를 봅시다. 어떻게 되는지. 제 밑으로 가면 여기 미스파이어 부분 여기를 보시면 됩니다. 네, RPM 올려볼게요. 네. 지금 방금 바꾸고 나서 했는데 미스파이어가 3번에서 다시 나왔어요. 그래서 제가 무엇을 했냐면
어답티브 밸류 리셋을 했어요. 그게 뭐냐면 스파크 플러그나 오토 센서 뭐 이런 다양한 엔진 관련된 것들을 바꾸고 나서 엔진에 들어가는 전자 신호의 인풋을 다 리셋을 시켜주는 거예요. 왜냐면 얘네들이 자주 받는 시그널에 대해서는 이제 픽스드 값으로 항상 이 정도를 받는다 해서 그 정도 값을 유지하는 그런 게 있거든요. 그 값들이. 제가 그 값을 리셋을 하고 다시 해봤더니 더 이상 미스파이어가 나오지 않습니다. 네, 이렇게 심하게 하는데도 미스파이어가 한 번도 카운트 되지 않았어요. 아까 이럴 때 300, 400까지 나왔거든요. 그래서 저는 이게 고쳐졌다고 봅니다. 어떠셨습니까? 이게 완벽하게 고쳐진 거면 정말 제일 좋겠고, 일단 제가 보이지 않으니까 부초점이 나갔네. 더 이상 문제가 지금은 보이지 않아서 일단 테스트 드라이브 많이 해보는 게 제일 좋을 것 같아요. 이 상태에서 일단은 손님한테 보내도록 하겠습니다. 그리고 전에 한번 들어왔었던 기록이 있더라고요. 찾아보니까 그때 엔진이 중간 시동이 꺼져버리는 경우가 있었대요. 아마 미스파이어가 너무 심하게 나서 엔진 출력이 떨어지면서 꺼져버린 것 같습니다. 시청해주셔서 감사합니다.